ప్రపంచంలో అన్ని పక్షుల కన్నా చిన్న పక్షి అనగానే అందరికీ గుర్తుకు వచ్చే పక్షి హమ్మింగ్ బర్డ్. వీటి హృదయ స్పందన నిమిషానికి యావరేజ్గా 1200 సార్లు ఉంటుంది. ఇవి చూడటానికి ఆకారంలో చిన్నవే అయినా 500 మైళ్ళు అంటే దాదాపు 805 కిలోమీటర్లు ఆగకుండా ప్రయాణించగలవు. ఇలా హమ్మింగ్ బర్డ్ గురించి ప్రతి విషయాన్ని ఈరోజు వీడియోలో తెలుసుకుందాం. వెల్కమ్ టు పృథ్వీ సేరా ఎండ్ ఆఫ్ రావణాస్ ఇన్ అయోధ్య. హమ్మింగ్ బర్డ్ ఒక హమ్మింగ్ పక్షి గుడ్డు నుండి బయటకు రావడానికి 2 నుండి 3 వారాల సమయం పడుతుంది. బయటకు వచ్చినప్పటి నుండి 22 రోజులు పూర్తయిన తరువాత అవి ఎగరటం నేర్చుకుంటాయి. ఎగరటం వచ్చినా సరే ఆహారాన్ని వాటి తల్లే ఇస్తుంది. ఇలా 45 రోజుల తరువాత అవి స్వయంగా ఆహారాన్ని సేకరించుకుంటాయి. 4 నెలల వయసు వచ్చిన తరువాత వాటి శరీరంపై ఉండే ఈకలు ఊడిపోయి మళ్ళీ వస్తూ ఉంటాయి. ఇవి ఆహారంగా పువ్వుల మకరందాన్ని, కీటకాలను, సాలెపురుగులను తీసుకుంటాయి. ఎక్కువగా మకరందాన్నే ఆహారంగా తీసుకుంటాయి. రోజులో వాటి శరీర బరువుకు రెండింతల మకరందాన్ని కొన్ని వందల పువ్వుల నుండి సేకరించి తీసుకుంటాయి. ఇవి దాదాపు 2 గ్రాముల వరకు బరువు పెరుగుతాయి. 7.5 సెంటీమీటర్ల నుండి 13 సెంటీమీటర్ల వరకు పొడవు ఉంటాయి. వేరే పక్షులతో పోలిస్తే వీటికి జీవక్రియ చాలా ఎక్కువ. అందుకే ఇవి రోజంతా మకరందాన్ని తీసుకుంటూనే ఉంటాయి. వీటి ముక్కును పువ్వులోనికి పంపి నాలుకతో మకరందాన్ని సేవిస్తాయి. వీటి నాలుక వాటి ముక్కుకు రెండింతలు ఉంటుంది. ముక్కు పొడవు 15 మిల్లీమీటర్ల నుండి 21 మిల్లీమీటర్ల వరకు ఉంటే నాలుక 40 మిల్లీమీటర్ల వరకు ఉంటుంది. 1 సెకండ్లో వాటి నాలుకతో దాదాపు 20 సార్లు పువ్వులోని మకరందాన్ని నోట్లోకి తీసుకుంటాయి. ఆ మకరందం నాలుకకి ఉన్న లామెల్లా అనే పొర తీసుకుంటుంది. హమ్మింగ్ బర్డ్లు ఆహారాన్ని ఒకచోట ఎగురుతూనే తీసుకుంటాయి. వాటి రెక్కలు 1 సెకండ్కి 12 నుండి 80 సార్లు పైకి కిందకి ఊపుతూ ఉంటాయి. ఇలా ఊపడానికి వీటికి 2 కండరాలు సహాయపడతాయి. ది పెక్టోరలిస్ మేజర్ అనే కండరం రెక్కలను కిందకు ఆడించడానికి మరియు సుప్రకొరాకాయిడియస్ అనే కండరం రెక్కలను పైకి ఆడించడానికి సహాయపడుతుంది. ఇలా అవి వాటి రెక్కలను ఆడించేప్పుడు హమ్ అనే శబ్దం వస్తుంది. ఆ శబ్దం మనుషులకు, వేరే పక్షులకు కూడా వినిపిస్తుంది. ఈ శబ్దం వేరే ఏ పక్షి దగ్గర వినిపించదు. ఇది చాలా ప్రత్యేకమైనది. ఈ శబ్దం కారణంగానే దీనిని హమ్మింగ్ బర్డ్ అని పిలుస్తారు. చాలా పక్షులు ముందుకు మాత్రమే ఎగరగలవు, మరికొన్ని కిందకు ఎగరగలవు. కానీ హమ్మింగ్ బర్డ్స్ మాత్రం అన్ని దిశలలోకి ఎగరగలవు. ముందుకే కాక వెనుకకు కూడా ఎగరగలగడం వీటి ప్రత్యేకత. ఇవి ఎక్కువగా ఆహారం తీసుకోవడం వలన వీటి శరీరంలో వేడి ఎక్కువగా ఉత్పత్తి అవుతుంది. ఆ వేడి వాటి కళ్ళ చుట్టూ ఉండే చర్మం నుండి, రెక్కల క్రింది భాగం నుండి, భుజాల నుండి, కాళ్ళ పాదాల నుండి, నిశ్వాస నుండి, అలాగే చర్మంపై ఈకలు లేని దగ్గర నుండి బయటకు వెళ్తుంది. ఇవి ఆరోగ్యంగా ఉన్నప్పుడు వీటి శరీర ఉష్ణోగ్రత 105 డిగ్రీల ఫారెన్హీట్ వరకు ఉంటుంది. హమ్మింగ్ బర్డ్లకు జ్ఞాపకశక్తి చాలా ఎక్కువ. కొన్ని సంవత్సరాల తరువాత కూడా వాటి ఆహార ప్రదేశాలని గుర్తుంచుకుంటాయి. అలాగే మకరందాన్ని సేకరించే ప్రతి పువ్వును గుర్తుంచుకోగలవు. ఇవి దాదాపుగా 300 రకాల ఆహార స్థానాలను గుర్తుంచుకోగలవట. వీటి జ్ఞాపకశక్తికి కారణం వాటి శరీరంలో ఉండే మెదడు. మనుషుల శరీరంలో 2% మాత్రమే మెదడు ఆక్రమిస్తే హమ్మింగ్ బర్డ్ల శరీరంలో 4.2% వరకు మెదడు ఆక్రమిస్తుంది. అలాగే ఆ మెదడులో ఉండే హిప్పోకాంపస్ జ్ఞాపకశక్తికి ముఖ్య పాత్ర పోషిస్తుంది. హమ్మింగ్ బర్డ్లకు సంవత్సరం వయసు వచ్చిన తరువాత నుండి సంభోగంలో పాల్గొంటాయి. వీటి సంభోగం 3 నుండి 5 సెకండ్లలో పూర్తవుతుంది. సంభోగం తరువాత ఆడపక్షి 2 గుడ్లను పెడుతుంది. ఇది గుడ్లు పెట్టడం కోసం గూడును స్వయంగా నిర్మించుకుంటుంది. సాలెగూడులోని పట్టును, నాచు మరియు మొక్కల నుండి వచ్చే పీచు, సన్నటి తీగలను ఉపయోగించి దాదాపు 10 రోజులలో గూడును నిర్మించుకుంటుంది. గూడు నిర్మాణంలో మగపక్షి ఎటువంటి సహాయమూ చేయదు. ఆ గూడు బాదంకాయ ఉపరితలం అంత పరిమాణంలో ఉంటుంది. ఆ గూడు నిర్మాణం తర్వాత 2 తెల్లటి గుడ్లను పెడుతుంది. ప్రతి గుడ్డు బఠానీ గింజ పరిమాణంలో ఉంటుంది. వీటి గూడు పెద్దగా చేసుకోవడానికి వీలుగా ఉంటుంది. ఆడపక్షి ఆ గుడ్లను 2 నుండి 3 వారాలు పొదుగుతుంది. ఆ తరువాత పిల్లలు తల్లి నోటి నుండి వచ్చే ఆహారాన్ని తీసుకుంటాయి. ఆశ్చర్యం కలిగించే విషయం ఏంటంటే హమ్మింగ్ బర్డ్లు నడవలేవు. కారణం వీటికి మోకాళ్ళు ఉండవు, పాదాలు మాత్రమే ఉంటాయి.
ఆ పాదాలకు 4 వేళ్లు ఉంటాయి. 3 వేళ్లు ముందుకు, 1 వేలు వెనుకకు ఉండి పూల కాడలను పట్టుకోవడానికి వీలుగా గరుకుగా ఉంటాయి. మోకాళ్ళు లేని కారణంగా ఇవి దుంకడం మాత్రమే చేయగలవు, అది చాలా అరుదుగా. వీటి తలభాగంలో కళ్ళే ఎక్కువ భాగాన్ని ఆక్రమిస్తాయి. ఆ కళ్ళు 5 నుండి 6 మిల్లీమీటర్ల వరకు వ్యాసం ఉంటాయి. వీటి కళ్ళ నిర్మాణం రాత్రిలో కూడా చూడగలిగేలా ఉంటుంది. అలాగే ఇవి అతినీల లోహిత కిరణాల్లోని తరంగ ధైర్యాలను కూడా చూడగలవు. అంటే యువీ రేస్లోని రంగులను కూడా చూడగలవు అని. చాలామంది ఇవి ఎరుపు రంగుకు ఆకర్షితులవుతాయి అనుకుంటారు, కానీ కాదు. మనుషులలాగే అన్ని రంగులను స్పష్టంగా చూస్తాయి. వాటి చుట్టూ ప్రతి చిన్న కదలికను ఇవి గుర్తిస్తాయి, కానీ కొన్నింటికి మాత్రమే స్పందిస్తాయి. హమ్మింగ్బర్డ్లు ఎక్కువగా శీతాకాలంలో వలసలు వెళ్తాయి. కారణం, వీటిలో కొన్ని జాతులు మాత్రమే చలిని తట్టుకొని జీవించగలవు. అది వాటి శరీరం నుండి వేడి బయటకు పోకుండా వాటి కాళ్లను ముడుచుకొని ఉండడం చేస్తాయి. ఉదాహరణకు అన్నాస్ హమ్మింగ్బర్డ్ జాతి. ఇవి చాలా తక్కువ వలసలు వెళ్తాయి. 7 డిగ్రీల సెల్సియస్ వాతావరణంలో కూడా ఇవి జీవించగలవు. ఇవి ఎక్కువగా వలసలు వెళ్ళడానికి కారణం మకరందం ఎక్కువ ఉన్న పువ్వుల కోసం, కీటకాల కోసం మరియు ఎక్కువగా ఎండ ఉండే ప్రదేశాల కోసం. ఎక్కువగా ఉత్తర అమెరికా దేశాల నుండి దక్షిణ అమెరికా దేశాలకు వలసలు వెళ్తాయి. వలసలు వెళ్ళేప్పుడు ఇవి దాదాపు 500 మైళ్ళు అంటే 800 కిలోమీటర్ల వరకు ఆగకుండా ప్రయాణించగలవు. వీటి వేగం గంటకు 54 కిలోమీటర్ల వరకు ఉంటుంది. అలా ప్రయాణం మొదలుపెట్టే ముందు ఇవి వాటి శరీర బరువుకు 2 రెట్ల ఆహారాన్ని కొవ్వు రూపంలో దాచుకొని వలస ప్రయాణం మొదలు పెడతాయి. తద్వారా ఇవి చాలా దూరం ఆగకుండా ప్రయాణించగలవు. అలా వలస వెళ్ళి తిరిగి వాటి జన్మస్థలాన్ని లేదా అవి చిన్నప్పటి నుండి ఉన్న స్థలాన్ని గుర్తుంచుకొని చేరగలవు. ఇవి ఒక సంవత్సరంలో దాదాపు 5,000 మైళ్ళు ప్రయాణిస్తాయి. హమ్మింగ్లు ఆహారాన్ని తక్కువగా తీసుకున్న సమయంలోనైనా లేదా వాటి శక్తిని పోనివ్వకుండా ఆదా చేసుకోవాలని అనుకున్నా వాటంతట అవే వాటి శరీరాన్ని నిద్రాణ స్థితిలోకి తీసుకెళ్తాయి. అంటే శరీరానికి స్పర్శ జ్ఞానం లేకుండా తిమ్మిరి పట్టినట్లుగా ఉంచుతాయి. ఇలా చేయడం వల్ల వీటి శరీరంలో జీవక్రియ ఎప్పుడూ జరిగేలా కాకుండా 1/15% వెళ్తుంది. అలాగే హృదయస్పందన 1200 బీట్ల నుండి 50 నుండి 60కి వచ్చేస్తుంది. ఇలా ఎక్కువ రాత్రి సమయంలో చేస్తాయి. కొంత సమయం తరువాత వాటంతట అవే మేలుకుంటాయి. ఇవి మనలాగా సంభాషించుకోకపోయినా కిచకిచలాడుతూ అరుస్తూ సంభాషించుకుంటాయి. అలాగే వాటి భావనను ప్రవర్తనలో ప్రకటితం చేస్తాయి. మగపక్షులైతే వాటి భాగస్వాములను మెప్పించడానికి, ఆడపక్షుల్ని ఆకర్షించడానికి 23 మీటర్లు పర్ సెకండ్ వేగంతో తిరుగుతాయి. వీటిలో ఆడపక్షుల్ని, మగపక్షుల్ని వాటి ఈకల రంగులను, అమరికలను బట్టి గుర్తించవచ్చు. మగవాటికి వాటి మెడపై ఒక రకమైన ఈకలు ఉంటాయి. అవి ఆడపక్షుల్ని ఆకర్షించడానికి, అలాగే వాటి ఆస్థానాన్ని కాపాడుకోవడానికి, వేరే మగవాటిని హెచ్చరించడానికి ఉపయోగపడతాయి. హమ్మింగ్బర్డ్లు అందంగా కనిపించడం కోసం వాటి ఈకలను ముక్కుతో శుభ్రపరుస్తూ ఉంటాయి. అలాగే వాటి శరీరంపై ఉండే జీవులు లేదా క్రిములు ఏమైనా ఉన్నా అవి మరణించడం కోసం వాటి శరీరంపై ఉండే యూరోపైజియల్ గ్లాండ్ నుంచి వచ్చే ఆయిల్తో శుభ్రం చేసుకుంటాయి. వీటి గురించిన ఒక ఫన్ ఫ్యాక్ట్ ఏమిటంటే, ఇవి అప్పుడప్పుడు మొక్కల ఆకుల నుండి వచ్చే నీటి బిందువులతో స్నానం చేస్తాయి. హమ్మింగ్బర్డ్లను పర్యావరణ అభివృద్ధి కారకాలు అని కూడా అంటారు. కారణం, ఇవి తేనెటీగల కంటే ఎక్కువ పుప్పొడి రేణువులను విస్తరింపజేస్తాయి. ఎలాగంటే ఇవి ఎక్కువగా పూల మకరందాన్ని తీసుకోవడం వలన పువ్వుల్లో ఉండే పాలెన్ గ్రెయిన్స్, పుప్పొడి రేణువులు వీటి శరీరానికి అంటుకొని వేరే పువ్వులోని మకరందం తీసుకునేప్పుడు వాటిపై పడి పరాగ సంపర్కం జరుగుతుంది. అలా జరగడం వలన పర్యావరణ వ్యవస్థ అభివృద్ధి చెందుతుంది. ముందు చెప్పుకున్నట్లే వీటి గుండె నిమిషానికి 1200 సార్లు కొట్టుకుంటుంది. ఇవి ఉత్తర మరియు దక్షిణ అమెరికా ఖండాలలో మాత్రమే నివసిస్తాయి. అది ఎక్కువగా భూమధ్య రేఖకు దగ్గరగా నివసించడానికి ఇష్టపడతాయి. హమ్మింగ్బర్డ్లను ఆహారంగా పాములు, బల్లులు, గ్రద్దలు మరియు చేపలు తీసుకుంటాయి. ఇవి సహజంగా 3 నుండి 5 సంవత్సరాలు బ్రతుకుతాయి. కానీ పాములు, గ్రద్దలు వంటి వాటి వల్ల మొదటి సంవత్సరంలోనే ఎక్కువగా మరణిస్తాయి. మనం ప్రపంచంలో అన్ని పక్షుల కన్నా చిన్న పక్షి అని చెప్పుకునేది బీ హమ్మింగ్బర్డ్. ఇది 5 సెంటీమీటర్ల వరకు పొడవు, 2 గ్రాముల వరకు బరువు ఉంటుంది. హమ్మింగ్బర్డ్ జాతులలో పెద్దగా ఉండే జాతి
జియంట్ హమ్మింగ్బర్డ్. ఇది 23 సెంటీమీటర్ల పొడవు, 18 నుండి 24 గ్రాముల బరువు ఉంటుంది. హమ్మింగ్బర్డ్ల జాతులు ఇప్పటి వరకు 366 వరకు గుర్తించామని ఇంటర్నేషనల్ ఆర్నిథోలాజికల్ కమిటీ ఐఓసి తెలిపింది. వాటిలో కొన్ని అన్నాస్ హమ్మింగ్బర్డ్, బ్లాక్ జాకోబిన్, వైట్ నెక్డ్ జాకోబిన్, డస్కీ థ్రోటెడ్ హెర్మిట్, ఇంకా ఇలాంటి జాతులు 362. ముఖ్యంగా హమ్మింగ్బర్డ్ జాతులలో దాదాపు 26 జాతులు అంతరించే స్థితిలో ఉన్నాయని ఇంటర్నేషనల్ యూనియన్ ఆఫ్ కన్జర్వేషన్ సంస్థ రెడ్ లిస్ట్ ఆఫ్ 310 స్పైసెస్ 2023 ప్రకారం చెప్పింది. వీటిని అంతరించిపోకుండా కాపాడాలని ప్రచారం చేయడం కోసం ప్రతి సంవత్సరం సెప్టెంబర్ నెలలోని మొదటి శనివారాన్ని హమ్మింగ్బర్డ్ డేగా జరుపుకుంటారు. ఇవి హమ్మింగ్బర్డ్ గురించిన పూర్తి వివరాలు. వీడియోని పూర్తిగా చూసినందుకు కృతజ్ఞతలు. వీడియో నచ్చితే లైక్ చేయండి. నేను ఇంకా ఇలాంటి వీడియోస్ చేయాలి అంటే సబ్స్క్రైబ్ చేసుకోండి. వద్దు అనుకుంటే